퀘스트 클리어하는 김에 크게 힘들이지 않고 클리어할 수 있는 것 같은 부분까지만 난이도 올려서 클리어한 영상입니다. (1막은) 난이도 전체 선택한 78이네요. 중간에 이스트라만 조금 더 깔끔하게 움직였으면 좋았겠다 생각 드는 영상이네요. 지금이 바로 비를 감상할게요. 혹시 궁금한 게 있어 댓글 주시면 기억을 더듬어 확인해 보겠습니다. 지금이 스킵. 바로 비를 감상할게요. 그래, 서두를 건 없지. 어디 보자. 잘했다. 그래, 고마워. 네 말대로 할게. 잘했다. 저 녀석을 상대하면 돼. 슬슬 끝내야겠어. 대거나 맞거라. 그래. 속전속결. 후회할 것이다. 나약하군. 덤벼라. 파리 목숨들. 연장 챙겨. 다 쓸어버리자. 죽어라. 너희들은 끝났어. 별거 아니었어. 전진과 후퇴, 공격과 방어. 자네는 어떤 수를 둘 텐가? 네가 정해. 어디 보자. 네 말대로 할게. 속전속결. 후회할 것이다. 아무 의미 없다. 들어와. 화끈하게 전진과 후퇴, 공격과 방어. 신세를 졌네. 자네는 어떤 수를 둘 텐가? 별거 아니었어. 2막은 초급 스킬 사용 못하게 하는 것과 적죽이면 유지 버프 획득하는 것 뺀 난이도 86입니다. 유지 디버프가 있으면 넉백으로 쪼를 한 두 턴 만에 잡을 수 있긴 한데 디탈리오가 잘 안 죽길래 귀찮아서 디버프 빼버렸습니다. 타이밍 스킵. 너무 좋았어. 한 방에 끝내주지. 한 방에 끝내주지. 비켜. 봤어. 속전속결. 덤벼라. 파리 목숨들. 연장 챙겨. 다 쓸어버리자. 보고 싶냐? 아직 부족해. 다음. 가자. 후딱 끝내버리자고. 나도 참을 수 있어. 오케이. 주제 넘긴. 들어와. 화끈하게 박살내줄게. 어디 보자. 잘했다. 들어와. 화끈하게 박살내 끝내버리자고. 한 방에 끝내주지. 봤어. 어디 보자. 잘했다. 들어와. 화끈하게 박살내줄게. 네 말대로 할게. 속전속결. 어리석은 놈. 들어와. 가자. 화끈하게 박살내버리자고. 내 상대가 되려면 아직 멀었지. 어디 보자. 잘했다. 내 가자. 혼자 끝내버리자고. 어디 보자. 잘했다. 신세를 졌네. 오케이. 내 주먹 맛 좀 볼래? 죽어라. 알겠어. 속전속결. 부서주마. 두려워하라. 알겠다. 가자. 후딱 끝내버리자고. 한 방에 끝내주지. 한 방에 끝내주지. 다시. 내 주먹 맛 좀 볼래? 알겠어. 어디 보자. 잘했다. 네 말대로 할게. 속전속결. 걱정 마. 난
어디 보자. 속전속결. 알겠다. 내 주먹 맛 좀 걱정 마. 난 괜찮아. 허! 비켜! 어디 보자. 잘했다. 연습 좀 더 하고 와. 산막은 중급, 고급 스킬 사용 금지를 뺀 난이도 88입니다. 최고 난이도로 시작했다가 전술 없는 거 보고 바로 껐네요. 전진과 공격과 방. 보상 잘했다. 대비. 자네는 어떤 전술 수를 없이 하는 건 매우 귀찮을 것 같아 지지 설명은 스킵합니다. 단장 말대로 할게. 잘했다. 가라. 오케이. 속전속결. 후회할 것이다. 나약하고 웃어줘. 아무 의미 없다. 연장 챙겨. 다 쓸어버리자. 알겠어. 전진과 후퇴, 공격과 방. 자네는 어떤 수를 들지? 단장 말대로 할게. 잘했다. 잘했다. 어디 보자. 신세를 졌네. 연습 좀 더 하고 와. 화끈하게 박살내줄게. 주제 넘긴. 흥미롭군. 들어와. 화끈하게 박살내줄게. 별거 아니었어. 어디 보자. 잘했다. 가라. 연습 좀 더 하고 와. 주제 넘긴. 두려워하라. 쓸데없는 저항이다. 전진과 후퇴, 공격과 방. 자네는 어떤 수를 들지? 단장 말대로 할게. 도와줘서 어디 고마워. 보자. 별거 아니네. 사막은 난이도 87로 난이도 3의 HP 150% 증가 디버프 빼고 난이도 2 행동 종료 시 에너지 회복 불가 뺐습니다. 전진과 후퇴, 공격과 방. 자네는 어떤 수를 들지? 딱 귀찮아 보이는 것들이죠. 아이샤는 별 쓸모가 없었고 시모나 때릴 때 물리 보호막으로 인해 오기가 힘을 못 써 턴이 길어졌네요. 걱정 말고 맡겨주세요. 도와줘서 고맙군. 난이도는 올라갔지만 플레이 방식은 종합 임무 깰 때와 다르지 않습니다. 어디 스킵. 보자. 잘했다. 신세를 졌네. 잘했다. 가라. 오케이. 잘했다. 연장 챙겨. 다 쓸어버리자. 죽고 싶냐? 너희들은 끝났어. 죽고 싶냐? 일단은 여기까지. 속전속결. 연습 좀 더 하고 와. 후회할 것이다. 알겠다. 전진과 후퇴, 공격과 방. 자네는 어떤 수를 둘 텐가? 들어와. 화끈하게 박살내줄게. 언제든 지시만 내려주십시오. 도와줘서 어디 고마워. 보자. 이 말대로 할게. 신세를 졌네. 속전속결. 알겠다. 전진과 후퇴, 공격과 방. 신세를 졌네. 자네는 어떤 수를 둘지? 언제든 지시만 내려주십시오. 도와줘서 고마워. 오케이. 잘했다. 후회할 것이다. 들어와. 화끈하게 박살내줄게. 자네의 계획대로 진행.
보여줘. 잘했다. 과자 나눠줄게. 이제 넘긴. 들어와. 화끈하게 박살내줄게. 자네의 계획대로 진행. 죄송해요. 제 실수. 너희가 볼 때를 보여줘. 과자 나눠줄게. 이 정도쯤 날 들어와. 화끈하게 박살내줄게. 자네를 믿어. 신세를 이걸로 졌네. 끝이다. 마치 거센 폭풍우 같군. 오막은 난이도 90입니다. 비벼서 깰까 하다 에다로 떨구면 편한 공략이 있길래 그걸로 그냥 했습니다. 제일 어려웠던 건 고마워요. 신세를 졌네. 호마가 상자 넉백할 때 계속 풀이 떠서 안 뜨게 하는 게 제일 힘들었고 전술 기습 명령이 제가 3레벨이라 스탄이 딜이 부족했네요. 신세를 졌네. 너희들은 끝났어. 딜 부족으로 호마 지원 딜이 잘 나오면서 상자는 부셔지지 않도록 스펙 맞추는 게 초고난이도였습니다. 내 차례야. 잘 안 쓰는 전술이라 아직도 안 찍었는데 기믹 때 누락돼 있으면 역시 불편하네요. 후딱 전술부터 찍어야겠습니다. 신세를 졌네. 스킵. 심냐? 용실 수 없어. 신세를 졌네. 어디 보자. 신세를 졌네. 내 차례야. 자기 자신을 지켜요. 들어와. 화끈하게 박살내줄게. 심냐? 상대가 어떻게 나올까? 신세를 졌네. 신세를 어디 졌네. 보자. 육막은 뭐? 지난번에 베게다로 클리어했는데 풀로 해도 상관없을 것 같아서 풀로 올리고 다시 클리어했네요. 고마워요. 해외 영상에 코코아까지 사용해서 턴을 줄이는 방식이 있길래 따라해봤습니다. 야, 내 차례야. 고맙다. 자기 자신을 지켜요. 야, 고맙다. 타일 영웅 서사로 데미지 감소시켜주고 가속 명령으로 코코아 턴의 에다 속도 높여주는 것, 그리고 장비 세팅의 경우 야, 고맙다. 나비와 에다타로는 3개의 지향, 나머지는 죽지 말라고 은둔자 착용했고 방어구도 허공의 장막, 공생의 갑옷, 배척의 갑옷으로 마법 데미지 감소시켜줬으며 나비는 봄바람 차를 사용하여 HP를 채워줬습니다. 몸풀기 끝. 뭐? 알겠어요. 난이도를 풀로 채우지 않으면 잘 먹어야 고마워요. 이렇게까지 안 해도 되니 스킵 하려 했는데 영상이 끝났네요. 고마워요. 이번 주도 고생하셨습니다. 내 시청해주셔서 감사합니다. 정신 차려.